哥林多前书第2章。兄弟姊妹啊，我头擺去你哋教會，並無用馬嘅講嘅話，也是高深嘅學問來對你哋傳揚上帝嘅奧妙。因為我決意同你哋講下嘅事，除了耶穌基督老佢死在十字架上嘅事情以外，馬嘅都唔提。還有在你哋教會嘅事，我感覺真軟弱，心內真強，太挫折。我所講嘅道理，所傳嘅福音，當中無用好聽有智慧嘅話，只有靠聖靈嘅大能來見證真理，使你哋嘅信仰無根據人嘅智慧，係根據上帝嘅大能。其實對嗰度靈性成熟嘅人，我哋也講智慧，總係唔係講這世間嘅智慧，也唔係這世間統治者嘅智慧。基督嘅權勢漸漸會消滅脫去。我哋所講嘅智慧，係上帝奧妙嘅智慧，本來對人係肯定嘅，就是在世界創造以前，上帝已經預定愛本我哋得榮光嘅智慧。世間嘅統治者無一個知這智慧，那一知，基督就唔會將榮光嘅主當在十字架上嚟。像聖經所講，上帝為敬愛佢嘅人所預備嘅，係人目睭盲視看過，耳公盲視聽過，人心盲視想過嘅。總係上帝通過自家嘅靈，將佢嘅奧妙啟示我哋。聖靈能看透所有嘅事，連上帝層層肯定嘅心意，佢也知人嘅心思，只有自家地位嘅靈真知。同樣，上帝嘅事也只有上帝嘅靈真清楚。我哋所領受嘅靈，唔係這世間嘅靈，係上帝所派來嘅靈，好本我哋知上帝所賜我哋嘅一切恩賜。所以我哋講道唔係用人嘅智慧所教嘅話，係用聖靈所教嘅話，對屬聖靈嘅人講論聖靈嘅真理。總係嗰度無上帝嘅靈嘅人，無法度領受上帝嘅靈所本嘅恩賜。這種人無可能明白這道事，佢哋看作係骯髒嘅，因為這道事嘅價值，我用屬靈嘅目睭才看得出。屬聖靈嘅人能判斷萬事嘅價值，總係無人能判斷佢。像聖經所講，乜人知主嘅心呢？乜人會交託佢呢？總係我哋屬聖靈嘅人有基督嘅心。